ވަޑައިގެން ތިއްބެވި އެންމެހާ ބޭފުޅުން، ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. والذين هم لأماناتهم وعهدهم راعون. والذين هم بشهاداتهم قائمون. والذين هم على صلاتهم يحافظون. أولئك في جنات مكرمون. صدق الله العظيم. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ޢާލަމްތަކުގެ އިލާހަށް ޙަމްދާ އިތުރު ސަނާއެއް، އައުދާނަ ސާހިބާޔަށް ޞަލަވާތްތަކާ ސަލާމެއް. މި ޖަލްސާގެ ޝަރަފްވެރި މެހްމާން، ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، ދައުލަތުގެ ވަޒީރުން، ރައްޔިތުންގެ މަޖިލީހުގެ ކެނދިކުޅުދޫ ދާއިރާގެ ޢިއްޒަތްތެރި މެމްބަރު މުޙައްމަދު އަފޫ ޙާމިދު، ރައްޔިތުންގެ މަޖިލީހުގެ ޢިއްޒަތްތެރި މެމްބަރުން، ދައުލަތުގެ ކުންފުނިތަކުގެ އިސްވެރިން، ކެނދިކުޅުދޫ ކައުންސިލްގެ ރައީސް އަލްފާޟިލް މުޙައްމަދު ރައޫފް، ކެނދިކުޅުދޫ ކައުންސިލާ މުއައްސަސާތަކުގެ އިސްވެރިން އަދި ވަޑައިގެން ތިއްބެވި އެންމެހާ ޖަލީސުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ކެނދިކުޅުދޫއަށް ކުރައްވާ ރަސްމީ ދަތުރުފުޅުގެ ހަވާސާގަ ކެނދިކުޅުދޫގެ ލޮބުވެތި ރައްޔިތުންނާ ބައްދަލުކުރެއްވުމުގެ މި މުހިއްމު ރަސްމިއްޔާތަށް ވަޑައިގެން ދެއްވީތީ ހުރިހާ ބޭފުޅުންނަށް މަރުޙަބާޔާ ޝުކުރު ދަންނަވަން. އާދެ، ކީރިތި ޤުރުއާންގެ ބަރަކާތުން މި އުފާވެރި ރަސްމިއްޔާތު ފައްޓަވާ ދެއްވީ އަލްޤާރީ އަޙްމަދު ފަޒްލީމް. މި ރަސްމިއްޔާތު ތަޢާރަފްކޮށް ހުށައަޅާދޭނީ އަޅުގަނޑު މުޙައްމަދު ޒައިދާން ޒާހިރު. މަރުޙަބާޔާ ޝުކުރު ދެންނެވުމުގެ ގޮތުން ވާހަކަ ދެއްކުމަށް އަޅުގަނޑު މިހާރު މި ދަޢުވަތު އަރުވަނީ ކެނދިކުޅުދޫ ކައުންސިލްގެ ރައީސް އަލްފާޟިލް މުޙައްމަދު ރައޫފްގެ އަރިހުން. ރައީސް. بسم الله الرحمن الرحيم. الحمد لله والصلاة والسلام على رسول الله وعلى آله وصحبه أجمعين. ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، އެމަނިކުފާނުގެ ކެބިނެޓުގެ މިނިސްޓަރުން، އަޅުގަނޑުމެންގެ ދާއިރާގެ ޢިއްޒަތްތެރި މެމްބަރު އަފޫ ޙާމިދު، ކުންފުނިތަކުގެ ވެރިން، ކެނދިކުޅުދޫގެ މުއައްސަސާތަކުގެ ވެރިން، އަޅުގަނޑުމެން ކައުންސިލް މެމްބަރުންނާ ޑަބްލިއުޑީސީ އަދި އަޅުގަނޑުގެ ލޮބުވެތި އެންމެހާ ރައްޔިތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އެންމެ ފުރަތަމަވެސް އަޅުގަނޑަށް ހަމަ މިފަދަ ފުރުޞަތެއް ފަހިވެ، މި ފުރުޞަތު ލިބުންކަމަށްޓަކާ ރައީސް އޮފީހުގެ އެންމެހާ ބޭފުޅުންނަށް ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ރާއްޖޭގެ ރައީސަކު އަޅުގަނޑުމެންނާ ބައްދަލުކޮށްލަން މިފަދަ މޫސުން ގޯސް ވަގުތެއްގަވެސް ވަޑައިގެން ދެއްވީތީ، އަޅުމެން ރައްޔިތުންގެ ނަމުގަ ވަރަށް އިޚްލާޞްތެރިކަމާއެކު މަނިކުފާނަށް ޝުކުރު އަދާކުރަން. އަދި އަރިހުގަ ވަޑައިގެންނެވި އެންމެހާ މިނިސްޓަރުން ބުރަކޮށް މަސައްކަތް ކުރަމުން ވެސް އަޅުގަނޑުމެންނާ ގުޅުންހުރި ކަންކަމުގަ އަޅުގަނޑުމެންނާ ކައިރިން ވާހަކަ ދައްކަން ވަޑައިގެން ތި ހޭދަކުރައްވާ ވަގުތަށް ވަރަށް ބޮޑަށް ހަމަ ޝުކުރު އަދާކުރަން. ކުންފުނިތަކުގެ ވެރިން ތިކުރައްވާ މަސައްކަތަށް ވެސް ހަމަ އަޅުގަނޑު އިޚްލާޞްތެރިކަމާއެކު ރައްޔިތުންގެ ނަމުގަ ޝުކުރު އަދާކުރަން. އާދެ، ރަށްރަށް ތަރައްގީވެ ކުރިއަރައިގެން ދިޔުމުގަ އަޅުގަނޑުމެން އެންމެން އެއްކޮށް މި ކުރާ މަސައްކަތް، ހާއްސަކޮށް ސަރުކާރާ، ކައުންސިލްތަކާ އަދި ރަށްރަށުގެ މިހިރަ މުއައްސަސާތަކާ އެއްކޮށް މި ކުރެވޭ މަސައްކަތްތަކަކީ ހަގީގަތުގަ ކާމިޔާބީގެ ސިއްރު. އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ އަޅުގަނޑުމެން މިއަދު ކެނދިކުޅުދޫ ޑެސްޓިނޭޝަނެއް ގޮތަށް މާކެޓް ކުރަމުން ދަ މެންގްރޫވް އައިލެންޑުގެ ނަމުގަ މާކެޓްކޮށް މިއަދާ ހިސާބަށް އަޅުގަނޑު މި ކުރުނު މަސައްކަތުގަ ސަރުކާރުގެ އެކި ވުޒާރާތަކުން ލިބުނު އެއްބާރުލުން ވަރަށް ބޮޑަށް ފާހަގަކުރަން. ހާއްސަކޮށް އަޅުގަނޑުމެންނަށް އެއް ވުޒާރާއެއްގެ އެހީތެރިކަމާއެކު މަސައްކަތް ކުރުނު އެންމެ އަރިހުގަ އަޅުގަނޑުމެންނާ އެއްކޮށް މިއަދު މިނިސްޓަރ އިންނެވީތީ އެންވަޔަރަންމަންޓް މިނިސްޓަރ ވަރަށް އިހްލާސްތެރިކަމާއެކު ޝުކުރު އަދާކުރަން. މި ޝުކުރު ހާއްސަކުރަން ޖެހޭ ސަބަބަކީ އަޅުގަނޑުމެންގެ ރަށުގަ ޕްރޮޓެކްޓެޑް އޭރިއާއެއް އޮވޭ. އަޅުގަނޑުމެންނަށް މި ޕްރޮޓެކްޓެޑް އޭރިއާ ބޭނުންކޮށް އެކި ގޮތްގޮތުން ކުރިއަށްދިޔުމުގަ ދެއްވާ ލަފަޔާ އަޅުގަނޑުމެންނަށް އެކިއެކި ޕްރޮޖެކްޓްތަކުގަ ކުރިއަށް ދާންވީ ގޮތް ކިޔާދީ، މިތަނުގަ އެކިއެކި ކަންކަން ކުރާނެ ގޮތް މަގުފަހިކޮށްދެވުމުން މިއަދާ ހިސާބަށް ވެސް އެންވަޔަރަންމަންޓް މިނިސްޓްރީން އައިއްސަ ވާތީ. އެހެނިހެން މިނިސްޓްރީތަކުގެ ބޭފުޅުންނަށް އަޅުގަނޑު ހަމަ އެކި އެކި ކަންކަމުގަ ތިކުރައްވާ މަސައްކަތަށް ހަމަ އިހްލާސްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. ރައީސް، އަޅުގަނޑުމެން މިއަދު ކައުންސިލްގެ ބައްދަލުވުމުގަ މުއައްސަސާތަކުންނާ އަޅުގަނޑުމެން މި ހުށައެޅި ކަންބޮޑުވުންތަކެއް. އަޅުގަނޑު ހަމަ ވަރަށް އުފަލާއެކު މިއަދު ރައީސް ހިނިތުންވެ ހުންނަވާ އަޅުގަނޑާ ވަރަށް ކައިރިން ވަރަށް ގިނަ ވަގުތު ހޭދަކުރައްވާފި. ހާއްސަކޮށް އަޅުގަނޑާއެކު ތި ހޭދަކުރެއްވި ވަގުތުގެ ތެރެއިން އަޅުގަނޑަށް ތި ދެއްވި އުއްމީދީ ވާހަކަތަކަށް ވަރަށް ބޮޑަށް ހަމަ ޝުކުރު އަދާކުރަން. ހާއްސަކޮށް ރަށް ގިރުމުގެ މައްސަލަޔާ މި ޕްރޮޓެކްޓެޑް އޭރިއާގަ އަޅުގަނޑުމެން ކުރަން މިއުޅޭ މަސައްކަތާ ޓުއަރިޒަމްގެ ޕްރޮޖެކްޓާ ގުޅިގެން އަޅުގަނޑު މިކުރާ އުއްމީދުގަ މަނިކުފާނުގެ ތި އުއްމީދީ ވާހަކަ އެއީ އަޅުގަނޑުމެންނަށް މިއަދު ލިބުނު ވަރަށް ބޮޑު ހިނިތުންވުމެއް. އަޅުގަނޑުމެން ރައްޔިތުންނަށްޓަކާ މި ރަށުގަ ލޯކަލް ޓުއަރިޒަމް ޑިވެލޮޕް ކުރުން އަދި މި މެންގްރޫވް އައިލެންޑް، މެންގްރޫވް އައިލެންޑެއް ގޮތުގަ ކުޅިތައް ދަމަހައްޓާ މި މަސައްކަތް ކުރިއަށް ގެންދިއުމުގަ އަޅުގަނޑު މިކުރާ މަސައްކަތަކީ ހަގީގަތުގަ ކެނދިކުޅުދޫ ރައްޔިތުންނަށްޓަކާ ކުރާ މަސައްކަތް. ތަރައްގީގެ އެކި އެކި މަޝްރޫއުތައް މިއަދާ ހިސާބަށް ސަރުކާރުގެ އެކި ވުޒާރާތަކުން ކުރިއަށް ގެންގޮސް މިވަނީ ކެނދިކުޅުދޫ މި އަތޮޅުގަ މިއަދު މިވަނީ ހަގީގަތުގަވެސް އަޅުގަނޑު އުއްމީދު ކުރި ފަދަ ފާހަގަކޮށްލެވޭ ރަށަކަށް ވެފަ. މި މަސައްކަތުގަ އަދުގެ ސަރުކާރާ ކުރީގެ ސަރުކާރުތަކުން ކުރައްވާފަ މަސައްކަތްތައް ފާހަގަކޮށް ހުރިހާ ރައީސުންނަށް ވަކިން ހާއްސަކޮށް މިއަދު އަޅުގަނޑުމެންނަށް މި ފެންނަ ތަރައްގީގަ މަނިކުފާނު ތި ކުރައްވާ މަސައްކަތަށް ވަރަށް ބޮޑަށް ހަމަ ޝުކުރު އަދާކުރަން. އަދި އަޅުގަނޑުގެ ވާހަކަ މާ ގިނަ ކުރާކަށް ނެތިން. ހުރިހާ ވުޒާރާތަކާ މަނިކުފާނު އަދި ކުންފުނިތަކުގެ ވެރިން ކެނދިކުޅުދޫއަށްޓަކާ ތި ބަހައްޓާ ގާތްކަމާ އަޅުގަނޑުމެންގެ ތަރައްގީއަށް ތި ކުރާ މަސައްކަތަށް އިހްލާސްތެރިކަމާއެކު ޝުކުރު ދަންނަވަމުން އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުން. އަޅުގަނޑުމެންގެ ދާއިރާގެ އެމްޕީ އަޅުގަނޑުމެންގެ އެކި އެކި ކަންކަމުގަ ކެނދިކުޅުދޫގެ ވާހަކަ ސަރުކާރުގެ އެކި ވުޒާރާތަކުގަޔާ ވަކިން ހާއްސަކޮށް އަޅުގަނޑުމެން ރައީސުލްޖުމްހޫރިއްޔާ އަރިހަށް އަޅުގަނޑުމެންގެ ވާހަކަތައް ގެންގޮސްދިނުމުގަ ތި ކުރައްވާ މަސައްކަތް އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުން. ކެނދިކުޅުދޫ އިރާދަކުރެއްވިޔާ އަބަދުވެސް ކުރިއަށްދާނީ ސަރުކާރުގެ އެކި އެކި ޕްރޮޖެކްޓްތައް ތަރައްގީވެ ކުރިއަރަމުން އަންނަ އައުމާ އެއްކޮށް ކައުންސިލްތައް ލިބިދީފަވާ ބާރުގެ އެންމެ ފުރިހަމަ ގޮތުގަ ގާނޫނީ ބާރު ބޭނުންކޮށްގެން އަޅުގަނޑުމެންނަށް ލިބިފަ ހުރި ވަސީލަތްތަކުގެ ބޭނުން ހެޔޮގޮތުގަ ހިފައިގެން ނަމޫނާ ރަށެއް ގޮތުގަ ކައުންސިލްތަކަށް ނަމޫނާއެއް ދައްކަމުން އިރާދަކުރެއްވިޔާ އަޅުގަނޑުމެންގެ މި ދައުރު ނިންމާލާނެ. ނިންމާލުމުގެ ކުރިން ރައީސަށް އަޅުގަނޑު ހަމަ ކައުންސިލްތަކުގެ ފަރާތުން މުޅި ރާއްޖޭގެ ހުރިހާ ކައުންސިލްތަކެއްގެ ފަރާތުން ބުނެލަން ހަމަ ބޭނުންވާ ކޮންސާނިން ވާހަކައެއް. ބަދަލުތަކެއް ގެނައުން އަޅުގަނޑު ހަމަ އެޕްރިޝިއޭޓް ކުރަން. ވަކިން ހާއްސަކޮށް މިއަދު އަޅުގަނޑުމެން އެނގެން މިދިޔައީ ކެނދިކުޅުދޫއަށް ކައުންސިލްއަށް ކުރިއަށް އޮތްތަނުގަ އަންނާނެ ބަދަލު. އޭގެ ތެރޭގަ އެއްވެސް ބަދަލެއް ނާންނަކަން އެއީ ގާނޫނަށް ގެނެވޭ އިސްލާހުގެ ތެރެއިން ވެސް އަޅުގަނޑު އުފާކުރާ ކަމެއް. އެހެންނަމަވެސް މުޅި ރާއްޖޭގެ ލާމަރުކަޒީ ނިޒާމަށް ބަދަލު ގެންނަވާއިރު އަޅުގަނޑުމެންނަށް މި ލިބޭ ފުރުސަތުތައް ފަހިވާ ގޮތަކަށް ބަދަލުތައް ގެންނަވުމަށް އަޅުގަނޑު ހަމަ ރައްޔިތުން މަޖިލީހުގެ މެމްބަރުންނަށާ ރައީސަށް ވަކިން ހާއްސަކޮށް އިލްތިމާސް ކުރަމުން އަޅުގަނޑު ވާޖިބު އަދާކުރުމުގެ ގޮތުން އަޅުގަނޑު ހަމަ މި ވާހަކަ ފާހަގަކޮށްލަން. ހަމަ ޔަގީނުންވެސް ކުރިއަށް އަންނަން ހުރި ކައުންސިލް މެމްބަރުންނަށް އަދި ރައީސުންނަށް މިކަން ވެގެންދާނީ ބަދަލުތަކެއް އައިސްގެން ބާރުތަކެއް އަޅުގަނޑުމެން އަތުން ގެއްލިދާނަމަ، އެކަން ވާނީ ކައުންސިލަށް އައުމުގަ މިހާރު އެ ކުރައްވާ އުއްމީދުގަ މާޔޫސްކަމަކަށް. އަޅުގަނޑު އުއްމީދެއް ނުކުރަން އެއްވެސް ހާލެއްގަ ލޯކަލް ކައުންސިލްތަކަށް މި ލިބިދީފަ ހުރި ބާރަށް އެއްވެސް ބަދަލެއް އަންނަ ފަދަ ކަމެއް މި ރައްޔިތުން މަޖިލީހުން ވެސް ކުރައްވާނެ ކަމަށް. އިތުރަށް ކައުންސިލްތައް ބާރުވެރިވާ ގޮތަކަށް ކަންކަން ކުރައްވާނެ ކަމަށް އަޅުގަނޑު އުއްމީދު ކުރަން. މި ވާހަކަޔާއެކު އަޅުގަނޑު ވާހަކަ ނިންމާލާނީ ތި ހުރިހާ ރައްޔިތުންގެ ނަމުގަ އަދުގެ ސަރުކާރަށް ވަކިން ހާއްސަކޮށް ރައީސުލްޖުމްހޫރިއްޔާ ކުރާ މަސައްކަތަށް ތި އެންމެ ބޭފުޅުންގެ ނަމުގަ ޝުކުރު އަދާކުރަމުން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ވައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ޝުކުރިއްޔާ ކައުންސިލްގެ ރައީސް އަލްފާޟިލް މުޙައްމަދު ރައޫފް. އާދެ، ހަމަ ޔަގީނުން ވެސް ކެނދިކުޅުދޫ ދާއިރާގެ ރަށްތަކުގެ އަދި މި ރަށްތަކުގެ ދިރިއުޅޭ ރައްޔިތުންގެ ބެލެނިވެރި ގޮތުގަ މިއަދު ހަރަކާތްތެރިވެލައްވާ ބޭފުޅަކީ އަޅުމެން ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަލްފާޟިލް މުޙައްމަދު އަފޫ ޙާމިދޭ ދެންނެވުމަކީ ދޮގަކަށް ނުވާނެ. މިހާ ހިސާބުން ޖަލްސާގެ އެންމެހާ ބައިވެރިންނާ މުޚާޠަބްކޮށް ވާހަކަފުޅު ދެއްކެވުމަށް އަޅުން މި ދަޢުވަތު އަރުވަނީ ރައްޔިތުންގެ މަޖިލީހުގެ ކެނދިކުޅުދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަލްފާޟިލް މުޙައްމަދު އަފޫ ޙާމިދުގެ އަރިހުން. އަލްފާޟިލް މުޙައްމަދު އަފޫ ޙާމިދު. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ޙަމްދު ކުރަނީ ގަދަ ކީރިތިވަންތަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. އަދި ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ދަންނަވަނީ ކައުއިތުރު ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް. ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، އަދި އެމަނިކުފާނުގެ ކެބިނެޓްގެ ވަޒީރުން، ކެނދިކުޅުދޫ ކައުންސިލްގެ ރައީސް، ކައުންސިލް މެމްބަރުން، ކުންފުނިތަކުގެ ވެރިން، އަދި އަޅުމެންގެ މި ނަލަ ނަލަ ކެނދިކުޅުދޫއަށް ނިސްބަތްވެވަޑައިގަންނަވާ އެންމެހާ ލޮބުވެތި ރައްޔިތުން، ދުރާ ގާތުން މި ޖަލްސާ އައްސަވަމުން އަދި ބައްލަވަމުން ގެންދަވާ އެންމެހާ ދިވެހި ލޮބުވެތި ރައްޔިތުން، އައްސަލާމު ޢަލައިކުމް. އާދެ، މިއަދު އަޅުގަނޑު މި ޕޯޑިއަމްގަ ހުއްޓެ ހުރެ މާ ގިނަ ސިޔާސީ ވާހަކަތަކެއް ނުވަތަ ވާހަކައެއް ދެއްކުމުގެ މާބޮޑު މާނައެއް ނެތްކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ. މި ރަށުގެ ހަފަރާތަށް ބަލާލީމަ އެ މަންޒަރު އަޅުގަނޑުމެންނަށް ވަރަށް ސާފުކޮށް، ވާހަކަ ނުދައްކާ ތިލަވާ މިންވަރަށް މިވަނީ ހާމަވެގެން ގޮއްސަ. އާދެ، މީގެ ދުވަސްތަކެއް ކުރިން މިނިމުނު އިންތިހާބަކާ ދިމާކޮށް، މިނިމުނު ރައްޔިތުންގެ މަޖިލީހުގެ އިންތިހާބުގެ ކުރިން ރައީސް ކުރެއްވި ދަތުރުފުޅެއް ކެނދިކުޅުދޫއަށް. އަދި އެ ދަތުރުފުޅަށް ފަހުގަ ތިޔަ ރައްޔިތުން ސަރުކާރަށް އެއޮތް އިތުބާރު ތިޔަ ރައްޔިތުންނަށް ލިބިދީފަވާ ވޯޓުގެ ހައްގުން ހާމަކޮށްދެއްވީ އެއްވެސް ސުވާލެއް ނެތި، އެ ޔަގީންކަމާ އިތުބާރާ އެކުގަ. މިއަދު އަޅުގަނޑަށް އެބަ ފެނޭ މިރަށަށް ބަލާލީމަ، ތިޔަ ރައްޔިތުން ސަރުކާރާ އެބެހެއްޓެވި ގާތްކަމާ އިތުބާރު އަނބުރާ ސަރުކާރުން ވެސް ހަމަ މި ރައްޔިތުންނަށް ދެއްވާ ތަން އެ މަންޒަރު އަޅުގަނޑުމެންނަށް ފެނިގެން އެބަދޭ. މި ރަށުގެ އެއްވެސް ރައްޔިތަކު ދެބަހެއް ނުވާނެ، ތިޔަ ރައްޔިތުން އެދޭ ފަދަ ތަރައްގީއާ ތަމައްދުން މި ރަށަށް ހާސިލްވެގެން މި ޒަޢާމަތުގެ ދާނެ ކަމާ މެދު ޝައްކު ކުރާނެ ރައްޔިތަކު ހުރިހެނެއް އަޅުގަނޑަކަށް ހިޔެއް ނުވޭ. އަދި ހަމައެހެންމެ މިރަށުގެ ހިންގަން ހުރި މަޝްރޫޢުތަކަށް ބަލާލާއިރުގަ ހަމަ ގިނަ ހުރިހާ މަޝްރޫޢެއް ކަހަލަ ގޮތަކަށް މިހާރު މިވަނީ ގާތްގަނޑަކަށް އަމަލީ މަސައްކަތް ފެށި ބާރު ދުވެލީގަ ކުރިއަށްދާން ފައްޓާފަ. އިރާދަކުރެއްވިއްޔާމު ކުރިއަށް މި މަދު ދުވަސްތަކެއް ތެރޭގަ ހަމަ އިތުރު، މިއަދުވެސް ހަމަ އިތުރު މަޝްރޫޢެއްގެ ބިންގާ އެޅިގެން އެބަދޭ. އެކަންތައް ވެސް ކުރިއަށްދާނެ ކަމާ މެދު ޝައްކެއް ނުކުރަން. ވީމަ، އަޅުގަނޑު ދަންނަވަން ވާހަކަޔަކީ، ތިޔަ ރައްޔިތުން އަޅުގަނޑުމެންގެ މި ބިޔަ ބޮޑު އާއިލާ، އަޅުގަނޑުމެންގެ ސަރުކާރާ މެދު މިއޮތް އިތުބާރާ ޔަގީންކަން މިގޮތުގަ ދަމަހައްޓަވާގެން ކުރިއަށް ދާކަމުގަ ވަނީ ވިއްޔާމު، ﷲ އިރާދަ ކުރެއްވިއްޔާމު، ކުރިއަށް އޮތް ދުވަސްތަކުގަ އަޅުގަނޑުމެން އެދޭ ފަދަ ހިތްގައިމު އުޖާލާ ދުވަސްތަކެއް މިރަށުގެ ރައްޔިތުންނަށް ލިބިގެން ދާނެ. އަދި ހަމަ އެހެންމެ އެކަމަށްޓަކާ ސަރުކާރުގެ ތެރެއިން އަދި ރައްޔިތުންގެ މަޖިލީހުން ކުރަންޖެހުނު ކޮންމެ މަސައްކަތެއް ކުރުމުގަ އަޅުގަނޑު މިހާރަކީވެސް އެއްފަދައިން ހުންނާނެ ކަމަށް ޔަގީންކަން އަރުވާ ހާލު، އަޅުގަނޑު ދިވެހިރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާއަށް ވެސް ހަމަ އަރުވަން އޮތް ޔަގީންކަމަކީ، މި ނަލަނަލަ ކެނދިކުޅުދޫގެ ރައްޔިތުން ސަރުކާރާއެކުގަ ވަރަށް ސާބިތުކަމާއެކު އެބަ ތިބީމޭ. ހަމަ އެހެންމެ އަޅުގަނޑުމެން މިއެދޭ ފަދަ މަންޒިލަކަށް އަޅުގަނޑުމެން ވާސިލުވުމަށް މިކުރާ ދަތުރުގަ ރައީސާއެކު އަޅުގަނޑުމެން ތިބިކަމުގެ ޔަގީންކަން އަރުވަމުން އަޅުގަނޑުގެ ވާހަކަ ނިންމާލާނަން. އަޅުގަނޑުގެ ދުޢާއަކީ، އަޅުގަނޑުމެންގެ މުޅި މި އާއިލާ ގުޅިގެން މިކުރާ މަސައްކަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަރަކާތް ލައްވާ، އަދަށްވުރެން އުޖާލާ ފާގަތި، އަޅުގަނޑުމެން އެދޭ ފަދަ ދިވެހީންގެ ރާއްޖެއަށް ވާސިލްވެ، އަޅުގަނޑުމެން އެދޭ ފަދަ ނަލަނަލަ ކެނދިކުޅުދޫ އަޅުގަނޑުމެންނަށް ހާސިލްވެގެން ދިޔުން. ޝުކުރިއްޔާ. އައްސަލާމު ޢަލައިކުމް. ޝުކުރިއްޔާ އެމްޕީ އަފޫ ޙާމިދު. އާދެ، އަޅުގަނޑަށް ހަމަ ޔަގީން ތި ހުރިހާ ބޭފުޅުން ކެތްމަދުވެފަ ތި ތިއްބެވީ މިއަދުގެ މި ޚާއްޞަ އިޙްތިފާލް ޚާއްޞަ ކުރެވޭ އަޅުގަނޑުމެންގެ ޢިއްޒަތްތެރި ރައީސް ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ ވާހަކަފުޅަކަށް. އާދެ، ކުރިއަށް ދެން މިއޮތީ މި ޖަލްސާގެ އެންމެ މުހިއްމު ނަންބަރު، ކެނދިކުޅުދޫގެ ލޮބުވެތި ރައްޔިތުންނާ މުޚާޠަބުކޮށް ވާހަކަފުޅު ދެއްކެވުމަށް އަދަބު އިޙްތިރާމާއެކު ދިވެހި ރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ އަރިހުން އެދި ދަންނަވަން. ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على رسول الله وعلى آله وصحبه أجمعين. ކެނދިކުޅުދޫގެ އެންމެހާ ލޮބުވެތި ރައްޔިތުން، ކައުންސިލްގެ ރައީސް، ދާއިރާގެ އިއްޒަތްތެރި މަޖިލިސް މެމްބަރު، ރަށުގެ އިސް ރަށްވެހިން، މުއައްސަސާތަކުގެ ވެރިން، އަދި ވަޑައިގެން ތިއްބެވި އެންމެހާ ބޭފުޅުން، އަޅުގަނޑާ އެކީގަ ވަފުދުގަ ދަތުރު ކުރައްވަމުން ގެންދަވާ ހުރިހާ ވަޒީރުންނާ ކުންފުނިތަކުގެ ވެރިންނާ އިއްޒަތްތެރި މަޖިލިސް މެމްބަރުން، މި ޖަލްސާ ބައްލަވާ އަޑުއައްސަވާ އެންމެހާ ލޮބުވެތި ރައްޔިތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، މިއަދު އަޅުގަނޑުމެން މިރަށަށް އައި ވަގުތު ތިބޭފުޅުން ކިޔުއްވި ހޫނު މަރުޙަބާއަށްޓަކާ އަޅުގަނޑުގެ ހިތުގެ އެންމެ ފުންމިނުން ހުރިހާ ލޮބުވެތި ރައްޔިތުންނަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. މިއަދު އާދެ، އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވާނީ މައިގަނޑު ގޮތެއްގަ ހަމަ ޔަގީންކަން ދިނުމުގެ ވާހަކަ. އެއީ، ރައްޔިތުންނަށް އަޅުގަނޑު ރިޔާސީ އިންތިޚާބުގަ ވީ ވައުދުތައް ވަރަށް ގާތުން ފުއްދުމުގަ ސަރުކާރުން ސަމާލުކަން ދޭކަމުގެ ޔަގީންކަން. އޭގެން އެއް ވައުދު އިރާދަކުރެއްވިއްޔާ މިއަދު މި ފުދި ފެށިގެން އެދިޔައީ ބަހުގެ ޚިދުމަތް. އެ ޚިދުމަތް އިރާދަކުރެއްވިއްޔާ މެދު ނުކެނޑި އަދި މި އިތުރަށް ތަރައްގީ ކުރުމަކީ އަޅުގަނޑުގެ ވިސްނުން. މާނަޔަކީ ދެ ބަހުން ދެ ބަސް ގެނެސްގެން މި ފެށުނީ. އަޅުގަނޑު މަސައްކަތް ކުރާނީ ހަމަ ކުރިއަށް އޮތް ތަނުގަ އިތުރުވެސް ކުރަން، ފްލީޓަށް ބަސް އިތުރު ކުރަން. އެހެންވީމަ އިރާދަކުރެއްވިއްޔާ މިއަދު މި ފެށުނު ޚިދުމަތަކީ ރައްޔިތުން އެދޭ ގޮތަށް، ސްކޫލް ކުދިންނާ އާއްމުކޮށް ހަމަ ހުރިހާ ރައްޔިތުން ވެސް އެދޭ ގޮތަށް ޚިދުމަތް ލިބިގެންދާނެ ކަމަކަށް ވާނެކަން އަޅުގަނޑު ހަމަ ގަބޫލު ކުރަން. އާދެ، މިއަދު މި ފެށިގެންދިޔަ އާރްޓީއެލް ބަސް ސަރވިސްގެ މުނާސަބަތުގަ ތި ހުރިހާ ލޮބުވެތި ރައްޔިތުންނަށް މަރުޙަބާ ދަންނަވަން. މިއަދު އާދެ، މިކަން ފެށިގެން ގޮސް އަދި އިތުރު ކަންތައްތައް އިރާދަކުރެއްވިއްޔާ ކުރިއަށް ހުރި ދުވަސްތަކުގަ ފުރިހަމަ ވެގެން ދާނެ. އަޅުގަނޑުމެން މިރަށުގަ ފެށިފަ ހުރި މަސައްކަތް އަދި ފަށަން ޖެހިފަ ހުރި މަސައްކަތްތައް ވަރަށް ގާތުން މިދެންނެވިހެން މިދަނީ ބަލަމުން. އިރާދަކުރެއްވިއްޔާ ސްކޫލް މަޝްރޫއަށް ބަލާއިރުގަ ވެސް އެ މަޝްރޫއު ވެސް ހަމަ ބާރު ސްޕީޑުގަ ގެންގޮސް ނިންމާލެވޭ ހިސާބުގަ މިހާރު އޮތީ. ދެތިން މަސް ތެރޭގަ އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑަށް ލިބިފައި މައުލޫމާތުގަ އެއްވެސް ކަހަލަ އިޝޫއެއް މައްސަލައެއް ނެތި ނިމިގެން ދާނެ. އަދި ހަމަ އެއާއެކީގަ ސިއްހީ މަރުކަޒަށްވެސް އިތުރު މުވައްޒަފުން އިތުރު ކުރުމަކީ މިހާރުވެސް ހުއްދަ ދީފިން، ހުއްދަ ދީގެން ދެތިން މުވައްޒަފުން ނެގިއްޖެ. އަދި އިތުރަށް މުވައްޒަފުން ނަގަން ބޭނުންވާތީ. ކޮންމެހެން ވެސް 24 ގަޑިއިރު މިހާރު މި ހިންގާ އިރުގަ އެ ބޭނުންވާ އަދަދަށް ހިދުމަތް ދިނުމުގަ ބޭނުންވާ ކަންތައްތައް ކޮށްދިނުމަކީ އަޅުގަނޑުމެން ސަމާލުކަން ދޭނެ ކަމެއް. އަދި މިކަހަލަ ރަށެއްގަ އެމްބިއުލެންސްގެ ޚިދުމަތް ލިބިގެންދާ މިންވަރު އިތުރުކުރުމަކީ ހަމަ ޟަރޫރީ ކަމެއް. މިހާރު އޮތް އެމްބިއުލެންސުން ހަމަ ޔަގީނުން ވެސް ނުއެއް ފުދޭ. އެހެންވީމަ، އަޅުގަނޑުމެން ކުރިއަށް އޮތް ތަނުގަ އިރާދަކުރެއްވިއްޔާ އެމްބިއުލެންސް އިތުރުކުރާނަން. އެހެންވެ ޖުމްލަކޮށް ސިއްހީ ދާއިރާ ވަރުގަދަ ކުރުމަށް، ޚިދުމަތް ވަރުގަދަ ކުރުމަށް ކުރަން ހުރި މިޒާތުގެ ކަންތައްތައް ވަރަށް ސަމާލުކަން ދީގެން ކޮށްދޭނެ ކަމުގެ ޔަގީންކަން ތިބޭފުޅުންނަށް އަޅުގަނޑު ދެން. އާދެ، ހަމަ އެއާއެކީގަ ކުޅިވަރުގެ ދާއިރާއިން ވެސް މަސައްކަތްތަކެއް ކުރެވިގެން ދާނެ. ކުޅިވަރުގެ ދާއިރާއިން ވެސް އަޅުގަނޑު ވާނީ ހަމަ ގިނަ ކަންތައްތަކެއް ކުރާނެ ކަމަށް ދަންނަވާފަ. ފިޓްނަސް ރިކްރިއޭޝަން ސެންޓަރު ހެދުމާ، އަދި މިކަހަލަ ކަންތައްތައް، އަދި އޭގެ އިތުރަށް ހަލާކުވެފައި ފުޓްސަލް ދަނޑު ހަދައިދިނުމާ، ޖުމްލަކޮށް ޒުވާނުންނަށް، ޖުމްލަކޮށް ކުޅިވަރު ކުޅޭ ހުރިހާ ފަރާތްތަކަށް ކުޅިވަރުގެ ވަސީލަތްތައް، މިއަހަރު ފެށެން ހުރި މަސައްކަތްތައް، އޭގެ ތެރޭގަ ފިޓްނަސް ސެންޓަރު މަސައްކަތް، އަދި ކުރިއަށް އޮތް ތަނުގަ އިރާދަކުރެއްވިއްޔާ މި ދެންނެވި ފަދައިން ފުޓްސަލް ދަނޑު އަލުން ހަދައިދިނުމަށް މިފަދަ ކަންތައްތައް އަޅުގަނޑުމެން ކުރާނަން. ހަމަ އެއާއެކީގަ މިހާރު ނިމުމަކާ ހަމަޔަށް ގޮސް ގިނަ ދުވަސްތަކެއް ވެފަވާ ފެނާ ނަރުދަމާގެ މަޝްރޫއު ނިންމާލުމަށް ބޭނުންވާ ފައިސާ ވެސް މިހާރު އެފަރާތަށް ދީ ނިމިފަ ވަނީ. އެހެންވީމަ މި ބާކީ ހުރި މަސައްކަތްތައް ވެސް ހަމަ މައްސަލަތަކެއް ދިމާ ނުވެ ދެން ކުރިއަށް އޮތް ދެމަހެއްހާ ދުވަހު ތެރޭގަ ނިމޭނެ ކަމަށް މައުލޫމާތު އަޅުގަނޑަށް ލިބިފަވޭ. މަގު ހެދުން މަސައްކަތް ވެސް އިރާދަކުރެއްވިއްޔާ މިހާރު ދެން އީއައިއޭ ވެސް ފާސްވެ ހުރިހާ ކަމެއް ނިމިފަ އޮތީމަ، އަމަލީ ސްޓޭޖަށް މިހާރު ވަނީ ގޮސްފަ. ދާދި އަވަހަށް އަމަލީ ގޮތުން މަގުގެ މަސައްކަތްތައް ހިނގައިގަންނާނެ. އެހެން ޖުމްލަކޮށް މިކަހަލަ ބޮޑެތި މަސައްކަތްތައް އަޅުގަނޑުމެން ވަރަށް ސަމާލުކަން ދީގެން މިރަށުގަ ކުރިއަށް ގެންދާނަން. އާދެ، މި ހުރިހާ ކަމެއްގެ އިތުރަށް އެންމެ މުހިއްމު އެއްކަމަކަށް ވާނެ، އާމްދަނީ އިތުރު ކުރުމަށްޓަކާ ރަށުގެ ރައްޔިތުން ކުރަމުންދާ މަސައްކަތްތަކަށް މަގުފަހިކޮށްދިނުން. ޓޫރިޒަމް، އިކޯ ޓޫރިޒަމްގެ ދާއިރާއިން ރަށަށް އާމްދަނީ އިތުރުކުރުމަކީ ސަރުކާރުގެ ވަރަށް މުހިއްމު ސިޔާސަތެއް އަދި އަޅުގަނޑުގެ ވައުދެއް. ވައުދުތަކުގެ ތެރޭގަ އަޅުގަނޑު ވާނެ އެ ވާހަކަ ބަޔާން ކޮށްފަ. އެހެންވީމަ، އެކަމުގަ އަޅުގަނޑު ހަމަ ވަރަށް ގާތުން ތިބޭފުޅުންނާ އެކީގަ ސަރުކާރުގެ ކަމާ ބެހޭ ވުޒާރާއިން މަސައްކަތް ކުރަމުން މި އެ ގެންދަނީ. ދާއިރާގެ އިއްޒަތްތެރި މަޖިލިސް މެމްބަރު ޚާއްޞަކޮށް ވަރަށް ގިނަ މަސައްކަތްތައް ކުރައްވާ، ކައުންސިލުން ވެސް އެކަންތައް ހުށަހަޅުއްވާފަ ވަނީ. އެހެންވީމަ، މިއަދުގެ ބައްދަލުވުމުގަ ވެސް ކުރިން އޮތް ބައްދަލުވުމުގަ ވެސް އެ ވާހަކަތައް ދެކެވުނު. އެހެން ޖުމްލަކޮށް ހަމަ ރައްޔިތުން ބޭނުންވާ ކަންތައް އަޅުގަނޑު ރިޔާސީ އިންތިޚާބުގަ ވައުދުވީ ގޮތަށް ކޮށްދިނުމުގަ މަގުފަހި ކުރުމުގެ ކަންތައްތައް އެބަ ކުރަން. އިރާދަކުރެއްވިއްޔާ، މިރަށުގަ މިއޮތް ނެޗުރަލް ބިއުޓީ، މެންގްރޫވް އައިލެންޑް ގޮތުގަ ތިބޭފުޅުން މި ތަރައްގީ ކުރުމުގަ ތި ކުރައްވާ މަސައްކަތް، ބްރޭންޑްކޮށްގެން ކުރާ މަސައްކަތަށް ސަރުކާރުގެ ފަރާތުން އަޅުގަނޑު ދޭން ބޭނުންވާ ޔަގީންކަމަކީ، އީޖާބީ ގޮތެއްގަ ޕޮޒިޓިވްކޮށް އަޅުގަނޑުމެން މަސައްކަތް ކޮށްދޭނަމޭ. އިރާދަކުރެއްވިއްޔާ ރައްޔިތުން މި ތި އެދިވަޑައިގަންނަވާ ކޮންސެޕްޓުގަ މިރަށުގަ އިކޯ ޓޫރިޒަމް ކުރިއަށް ގެންދިއުމަށް އަޅުގަނޑުމެން ކޮންމެސް މަގެއް ފަހި ކޮށްދޭނަމޭ އިރާދަކުރެއްވިއްޔާ. އެ ޔަގީންކަން އަޅުގަނޑު ދެން. އެހެން އެކަމަށް އަޅުގަނޑުމެން ގޮތްތަކެއް ހޯދާނަން އިރާދަކުރެއްވިއްޔާ. އެއީ މިހެން މި ދަންނަވަނީ މީގެ ހަމަ ފައިދާ ހަމަ ރާއްޖޭގެ އެހެން ރަށްރަށުގަ ވެސް މިގޮތަށް މިކަހަލަ ނެޗުރަލް އެންވަޔަރަމަންޓް ހުރި ރަށްރަށުގަ ބޭނުން ވާނެ. އެހެންވީމަ ހުރިހާ ކަމަކަސް ވިސްނާގެން، ހުރިހާ ރައްޔިތުންނަކީ ހަމަހަމަ ރައްޔިތުން، ހުރިހާ ރަށެއްގަސް އުޅެނީ ހަމަ ދިވެހި ރައްޔިތުން. އެހެންވީމަ އެ ހުރިހާ ކަމެއް ސަރުކާރުން ކަމެއް ކޮށްދޭއިރުގަ ބަލަންޖެހޭނެ. އެހެންވީމަ މިރަށުގެ ރައްޔިތުން ބޭނުންވާ މި ކަމުގަ އަޅުގަނޑުމެން މަސައްކަތް ކޮށްދީ އިރާދަކުރެއްވިއްޔާ ރަނގަޅު ގޮތެއް ހޯދަދޭނަން. އެހެންވީމަ މި ދެންނެވި ކަންތައް މިހެން އޮތްކަން ދަންނަވާލަން އަޅުގަނޑު ބޭނުންވީ. ދެން ހަމަ އެއާއެކީގަ ދެން ވެސް ހުރި ޖުމްލަކޮށް ކުރަން ހުރި ހުރިހާ ތަރައްގީގެ މަސައްކަތްތައް މި އަހަރު ތެރޭގަ މި ދެންނެވި ކަންކަމާ މި އަންނަ އަހަރަށް އަޅުގަނޑުމެން ތާވަލްކޮށްފަ ހުރި ކަންކަން ކުރިއަށް ގެންދާނަން. އިރާދަކުރެއްވިއްޔާ ކެނދިކުޅުދޫގެ ރައްޔިތުންގެ ތަރައްގީއަށްޓަކާ ސަރުކާރުން ވަރަށް ސަމާލުކަން ދީގެން އަޅުގަނޑު ވެފައިވާ ހުރިހާ ވައުދެއް ފުއްދުމަކީ އިރާދަކުރެއްވިއްޔާ ހަމަ ޔަގީންވެސް ކޮށްދޭނެ ކަމެއް. މި އަހަރާ މި އަންނަ އަހަރާ ދެ އަހަރު ތެރެއިން ރައްޔިތުންނަށް އަޅުގަނޑު މި ރަށުގަ ވެފައިވާ ހުރިހާ ވައުދެއް ފުއްދާދިނުމަކީ ނޫނީ ފަށާގަތުން، ފަށާގަނެގެން ގެންގޮސް ދެން ނިންމާލުމަށް ހުރިހާ ވައުދެއް ފުއްދުމަކީ އަޅުގަނޑުގެ އަޒުމަކީ، ސަރުކާރުން ކުރާ މަސައްކަތަކީ. ޖުމްލަކޮށް ހަމަ ރާއްޖޭގެ ހުރިހާ ރަށެއްގަވެސް އެއީ އަޅުގަނޑުގެ ޕްލޭނަކީ. މި އަހަރު ތެރޭގަ ވަރަށް ގިނަ ރަށުގަ އަމަލީ މަސައްކަތް ފެށިގެން މި ދަނީ. އަދި ކުރިއަށް އޮތް 5 މަސް ދުވަހު ތެރޭގަ، 6 މަސް ތެރޭގަ ވަރަށް ގިނަ މަސައްކަތް ފެށޭނެ. ދެން އަންނަ އަހަރު 2026ގަ ބާކީ ހުރި ހުރިހާ ވައުދެއްގެ އަމަލީ މަސައްކަތް ފެށޭނެ. އެއީ ދެ އަހަރަށް އަޅުގަނޑު ޕްލޭން ކޮށްފަ މި އޮތީ. އަމަލީ ގޮތުން އަޅުގަނޑު ވައުދުވެފަ ހުރި ހުރިހާ މަސައްކަތްތަކެއް ހުރިހާ ރަށެއްގަ ފެށުން. އެގޮތަށް ދެ އަހަރުގެ ބަޖެޓް އަޅުގަނޑުމެން ޕްލޭން މި ކުރަނީ. ދެން އެ މަސައްކަތްތައް ފެށި، ދެން އޮންނާނީ 27ގަ އަދި 28އާ އެއްކޮށް ނިންމާލުމުގެ މަސައްކަތް. ނުނިމި އެކަންތައް ނިންމާލުން. އެހެންވީމަ ވަރަށް ޕްލޭން ކުރެވިގެން، އިޤްތިޞާދީ ގޮތުން އަޅުގަނޑުމެންނަށް ދިމާވެފަ ހުރި ދަތިތަކުން އަރައިގަތުމަށް، އެއްވެސް ކަހަލަ ދަރަންޏެއް ދެއްކުމުގަ ދަތިތަކެއް ދިމާނުވާ ގޮތަށް ޕްލޭން ކުރުމާ އެކީގަ، ރައްޔިތުންނަށް ހުރި މިކަހަލަ އަޅުގަނޑު ވެފަ ހުރި ވައުދުތައް ފުއްދުމުގެ ކަންކަން މި ތަރުތީބު ކުރަނީ. އިރާދަކުރެއްވިއްޔާ އޭގެ ހެޔޮ ފޮނި މީރުކަން ރައްޔިތުންނަށް ލިބޭނެ. އެ ޔަގީންކަން އަޅުގަނޑު ތިބޭފުޅުންނަށް ފުރިހަމަ ކަމާއެކީގަ އަރުވަން. އާދެ، އިރާދަކުރެއްވިއްޔާ ރައްޔިތުންނަށްޓަކާ އަޅުގަނޑުމެން ތިޔަ ލޮބުވެތި ރައްޔިތުންނާ ގާތުން މި ކުރާ މަސައްކަތްތައް ކާމިޔާބުވެގެން ދާނެ. އެކަމުގަ ﷲ ގެ ހެޔޮ ތައުފީޤު ދެއްވުން އެދި ދުޢާ ކުރަން. އާދެ، އަޅުގަނޑު އަދި އެއްފަހަރު ހަމަ ވަރަށް އުފާވޭ ތިބޭފުޅުންނާ މިގޮތަށް ދެވަނަ ފަހަރަށް ބައްދަލުވެގެން ދިޔައިމަ. އިރާދަކުރެއްވިއްޔާ ހަމަ އަނެއްކާވެސް ތިންވަނަ ފަހަރަކު ބައްދަލު ކުރަން އަންނަން ބޭނުން. އަންނައިރު އަދި އިތުރު ކަންކަން ފުރިހަމަ ވެގެން، އެކަންކަން ނިމުން ފާހަގަކުރުމުގެ އުއްމީދުގަ އަޅުގަނޑު މިއަދު ތިބޭފުޅުންނާ އައުމަށް އުއްމީދުގަ ވަކިވެލާނަން. އަޅުގަނޑުގެ ދުޢާއަކީ އަޅުގަނޑު މިކުރާ މަސައްކަތްތަކުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަރަކާތް ލައްވާ، ދިވެހި ރާއްޖޭގެ ތަރައްގީގަ ކުރި އަލިމަގު އަދި އުޖާލާ ދުވަސްތަކެއް އަޅުގަނޑުމެންނަށް މިންވަރު ކުރެވުން އެދި ދުޢާ ކުރަމުން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. ޝުކުރިއްޔާ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. އާދެ، ހަމަ ޔަޤީނުން ވެސް ރައީސްގެ ވާހަކަފުޅުން މުޅި ޤައުމާ އަދި ޚާއްޞަކޮށް މި ކެނދިކުޅުދޫއަށް އަޅުގަނޑުމެން ކުރާ އުއްމީދުތައް އާވެ އާލާވެއްޖެ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އާދެ، ކުރިއަށް ދެން އޮންނާނީ ޤައުމީ ސަލާމުން ޖަލްސާ ނިމުން. އެންމެ ބޭފުޅުން ވެސް ޤައުމީ ސަލާމުގަ ބައިވެރިވެވަޑައިގަތުމަށްޓަކާ ތެދުވެވަޑައިގަތުމަށް ދަޢުވަތު އަރުވަން. ޤައުމީ މި އެކުވެރިކަން މަތީ ތިބެގެން ކުރީމެ ސަލާމް. ޤައުމީ ބަހުން ގިނަ ހެޔޮ ދުޢާ ކުރަމުން ކުރީމެ ސަލާމް. ޤައުމީ ނިޝާނަށް ޙުރުމަތާއެކު ބޯލަނބާ ތިބެގެން، އަވަދާނަކަން ލިބިގެން އެވާ ދިދަޔާ ކުރީމެ ސަލާމް. ޤައުމީ މި އެކުވެރިކަން މަތީ ތިބެގެން ކުރީމެ ސަލާމް. ޤައުމީ ބަހުން ގިނަ ހެޔޮ ދުޢާ ކުރަމުން ކުރީމެ ސަލާމް. ނަޞްރާ ނަސީބާ ކާމިޔާބުގެ ރަމްޒަކަށް ހިމެނޭ، ފެއްސާރަތާއި ހުދާ އެކީ ފެނުމުން ކުރީމެ ސަލާމް. ޤައުމީ